자, 화이팅해요. 믿는다 진짜 다. 아, 화장실은 필요 없어 솔직히. 지금 화장실이 문제야 지금. 이게 뭐하는 짓인지 모르겠어 나도. 자, 집중해요 진짜. 제발 이상한 거 죽지마 제발 부탁해요 여러분. 나 운다 이제 진짜. 가자. 잡고 울든 못 잡고 울든 울 것 같다 진짜. 오늘 기억에 남는 하루가 될 것 같습니다. 12월 27일이야 6일이야 오늘. 27일 됐어. 행운자, 지금이 27일인 거죠. 혼자 왔어. 행운자, 그 다음 나갈 준비. 아직 희망을 잃지 마요. 우리는 오퍼를 봤단 말이야. 그 마지막에 그것만 아니었어도 가요. 2조 오세요, 2조. 2조 오세요. 자, 벌어져 흩어져. 파도. 아, 진짜 행복한 레이드다 오늘. 행복하다고 믿을래요. 파도 피하실 준비. 파도. 개인 거리 확인. 원거리. 오른쪽 좁아요. 조심해요. 탱커 스킬 안 오겠어요. 어우 뭐야 딜 세다. 파도 안 봤다. 도치자가 못했는데 뭐 상관없나? 네, 일단 한 마리는 확보됐으니까. 좋아요. 아 좋네 이거. 두 마리. 한 마리야 두 마리야 뭐 하여튼. 두 마리, 두 마리. 매즈 3 2 1 매즈. 바닥. 매즈 3 2 1 밀어올리고 네모 모여요. 네. 후후 가자. 바닥 피하고 고핀 준비. 매즈 하지마. 네. 네, 고핀 주세요. 네, 밀어. 요때 대프. 자리 흩어져요. 죽기 땡기고. 축소. 아주 안정적이요. 멘탱. 다음에 이미진. 아, 집중. 질 1조로 바뀌었다. 탱커 스킬. 행운자, 한 번 더 이미진. 다음 거 자연상가? 오케이. 1초 왔고, 빠질 준비. 그럼 돼. 예. 그 다음 탱 다음 2조에요. 천천히 이미진 다 준비. 빠졌고, 대프 준비. 대프 3, 맞고. 2, 1. 대프 해주세요. 뭉치고 2조. 2조. 어우, 흑마가 죽을 뻔하냐. 네. 땡기면 푹 배제할게요. 됐고. 해주세요. 네, 땡기고. 성광유도. 항상 성광유도 최애각에서 해요, 여러분. 이 3패는 상관없는데. 최대한 퇴사거리. 이거 사는 게. 지금 2마리 남았나? 3마리인가? 3마리구나. 두 마리. 3마리, 3마리. 땡길 준비. 땡기고. 축소. 요때쯤 대프 준비. 3, 2, 1. 대프요. 됐고. 다음 저예요. 탱커 스킬. 축소. 이매진. 그 다음에 1조예요. 분분마사 힐거리 안 나오나? 자꾸 힐이 안 들어가네. 1조. 1조 맞고. 다음에 준비. 지금도 탱이치 봐봐. 상당히 나와있어, 이쪽으로 랜드가. 아, 이거는 저 어쩔 수가 없어요, 저거. 야, 이거 안 들어오면 큰일 난다, 히로. 네, 일단 해요. 자연사 터져요. 그냥 냅둬요, 저거. 오른쪽 성광유도. 깔끔하다. 전발 다 살아있고. 자, 120만 골 날아가나, 오늘. 간다. 네. 집중해. 여기까지 왔어요. 3펜 끝났어. 흩어지고. 흩어져. 지맥 준비. 아, 만화 왜 이렇게 없냐, 씨. 네, 자리 잡고. 탱커 스킬 올 거예요. 지맥. 음, 빨리 먹어. 왜 이렇게 왔다 갔다 해. 왜 내 옆에 와서 먹어. 그냥 거기서 먹지. 탱커 스킬 1조. 저 혼자. 이거 하다 말고 끝나겠네. 탱 맞고 2조 없다 이거. 네. 빠지거나 그대로 끝나거나. 끝났다. 바로 와요.
별하고 좋네요. 가위 집중. 저발 2개 남았다. 간다. 승리하리라. 한 마리 일단 보였고 50. 아 2마리인가 보다. 해요. 3마리. 3마리 그니까 예. 아 이거 면역됐냐 저거. 아씨 괜찮아 보내. 뭐야 저거. 예. 매즈 하나 해야 돼. 이거 들어왔어, 50짜리 이거 매즈 좀. 들어왔어. 이거 추방 매즈 좀 이거. 뭐야 이거. 아 맞나 이거? 일단 해요. 여기 땡기고 해봐요. 매지 추방 2개 하면 돼 그냥. 체크해요. 늦게 들어왔어. 어떻게 된 건지 나 지금 바빠서 못 봐요. 예, 문제 없어 괜찮아요. 아 나. 매즈 3, 2, 1 매즈 해요. 1분에 하나 바로. 돌리고 살아봐. 바닥 피해. 바닥 피해. 큰 거 깔렸다. 매즈 한 번 더. 3, 풀어. 2, 1. 저 2마리 먹이고. 머리. 뭉쳐 일로 뭉쳐. 네모 더 뒤로. 지금 힐 빡세요. 대무 준비. 뺄게요. 도발 준비. 파도 피할 준비. 천천히 이거. 도발해. 도발했어요. 파도 피해. 저 뭐야 고핀 준비. 고핀 주세요. 밀어. 빨리 밀어. 대꾸. 흩어져. 대꾸하고 지금 힐 빡세요. 대꾸. 죽손. 땡겨요. 죽손 맨탱. 보고 있어요. 집중. 다 왔다 진짜. 어, 집중해라. 이중 터지는 거 하나 말고는 괜찮다. 오우 양꾼. 아 양꾼 죽었다. 전발해요. 선발 괜찮아. 빨리 일어나. 테커스. 이매진. 1초. 됐고. 나갔다가 태mon자. 이매진 한 번 더. 탱탱 2조예요. 차단 2번 해야 돼요. 지금 이중이지 지금. 해제. 네, 차단 2번 이중이에요. 해야 돼요. 집중. 첫 차단. 간다 힐업. 차단. 이제 탱커 해제. 해제. 번 차단. 탱해제 해주고. 2조 정고. 해제. 2조 정고. 탱해제. 2조 정고. 아우. 1조 왜 맞았어요? 힐 부활해. 괜찮아 이거. 크게 문제 없어. 땡겨야지. 슬슬. 탱더 뺄까요 뒤로? 준비. 오른쪽 뒤로. 이거 성광유도. 생기지. 성광유도. 매제했어요. 이동하고. 아 저 앞에 깐 거 뭐야? 저 대무 준비. 도발. 괜찮아. 파도 피해. 파도 온다. 파도 피해. 직접 고핀 이후 밀어요. 밀어. 대프 흩어져. 대프 걸고 흩어져. 요때 대프 아직 쿨이네. 3초 2초 1초 대프 걸어요. 요때 바로 걸어. 오케이. 저거 하나 천천히 땡겨. 저거 됐어. 좋다 지금. 다음 이매진이에요. 이매진 놓치지마. 쿨 1초 0초 이매진 빨리. 더 밀리면 안돼. 탱 더 빼줘요 최대한. 멘텍 스킬 확인. 집중해. 다 왔다. 해제. 탱해제. 1초. 내가 매제. 제발. 집중해. 나갔다가. 저 하나 일부러 뺀 건가? 오케이. 집중해. 진짜 나왔어. 진짜 나왔어요. 집중해. 해제 준비. 해제 준비. 배제했고. 2조 저 해제. 2조 오세요. 2조 2조 오세요. 됐어. 오른쪽 성광 유도 준비. 뒤로 빠져요. 최대한 뒤로. 저거 테커 빼. 탱 최대한 외곽으로. 됐어요. 기다려. 저거 매즈 좀 해줘. 저거 서리골 던져요. 저거 서리골 중앙에. 중앙 매즈 좀. 오케이. 피해. 대무 준비. 파도 피해. 파도 온다. 파도 뒤에 대무. 됐어. 탱 빼면서. 빼면서 매즈요. 빼면서. 탱 더 빼. 빼고 있어요. 탱 계속 빼요. 계속 뒷검지. 불길. 잘 봐 이거. 영원히 쭉쭉쭉 더. 매즈 했어요. 이거 다. 집중해. 다 왔다 진짜. 하나 줬어. 저 풀어놨어요 지금. 오케이. 이거 다음 대프 요때찡 준비. 요때찡 탱기술. 대프. 탱 집중해. 진짜 다 왔다. 이중 터져. 이중 터져. 괜찮아. 이중 상관없어요. 야 이거 저 뭐냐. 대무 준비. 야 이거 다 준비해. 갠생기단 다 제집 준비. 나이스 고핀 이거 뭐냐. 이거 대박이다 이거. 제발 집중해. 야 이거 탱 여기로 왔어. 오케이 됐고. 해제. 탱 일어나 직접. 탱 일어나. 괜찮아. 도발 일어나. 옆에 넣어봐. 일어났어요. 됐어. 밀어봐. 괜찮아. 씨발. 씨발 개 씨발. 진짜 이거 잡을 끌어. 야야야. 괜찮아. 야 이거 왜 먹히면 안 돼. 와. 아, 족같은 놈 이거. 아, 그것만 마법카이다 이 새끼야 진짜. 추워. 아 죄송해요. 저 막판 말아먹을 뻔했네. 진짜. 대박. 아, 족같. 와 잘했어. 나 엄마 깨겠다. 아, 진짜 대박이다. 와 진짜 대박이다. 마지막 고핀 누구냐 진짜. 저거 근데 죽순이 개캐리했다 진짜 마지막에. 씨발 진짜. 그거 끝나고 제가 자리 못 잡아서 지금 그러니까 첫타가 날아갔는데 진짜. 아우 루테오. 아 진짜 막판에 그 뭐야. 진짜. 와 빨리 경매하고 끝낼게요. 야 대박이다 진짜. 진짜 대박이다. 님들 120만 골은 제가 3일 안쪽으로 보내겠습니다.